บันสวนสบายดีพี่น้องป้องปาย มา วันนี้มาพบกับบ่าวบุญต้องคือเก่าเนาะ มื้อนี้พากินตำ ตำยอ ยอขาวทุกคน มื้อนี้ก็อยากกินตำมา อ่ะ ถอก ควักโคตรใส่กันเลย อ่ะ ถอก อันนี้อัน ย่านบ่พอกินก็เลยใส่กุ้งหน่อยหนึ่ง กุ้งบ่แม่นน้อยดอก สามสี่โตนี่แหละ มาทุกคนกินนำกันเด้อ เอาลงมือกินกันเลย ตำยอขาวมื้อนี้นะ เห็นเขาเจ้ากินเป็นตาแซ่บ เป็นตาแซ่บ ส่องน้ำก่อน เผ็ด เข้าใจ แซ่บ ถั่ว ตื่นนอนมาเป็นคือสิบ่ส่วงนี่แหละ เลยซอกแนวมากิน มันเป็นเผ็ด เดี๋ยว แกะกุ้ง อันนั้นวะ ตำยอขาว แต่ว่ายอขาวน้อยนึง ย่านบ่พอกินก็เลยลวกกุ้งตื่มใส่น้อยนึง เอาไปถอกลงครกแล้ว อัน คือว่า อ้าว คือว่าน้อยแท้บะ สิพอกินบ่น้อ บ่ต้องก็เลยลวกกุ้งใส่ ก็เลยเป็นตำรวมเลยบัดนี้ กุ้ง ผัก บ่ถนัด บ่ถนัด บ่ถนัดใส่ช้อน นี่แหละ เคยใส่แต่มือจก นี่ใส่บ่วง ใส่ช้อนตัก กุ้ง เผ็ด ว้าย เผ็ดสะใจแฮง ส่วงกลับบ้านเลย จนเอือม กินจนเอือมพุ้นนะ กุ้ง จ้ำ มะเขือบ่ โอ้ย กระแตกกระแตนอยู่ เอาเผ็ดออกก่อน เดี๋ยว เกลือก็ใส่มันแตกดีดี ขนาดอัดคลิปในห้องเลยนี่ ตากแอร์ คันไปอัดอยู่นอกนี่ ทับอาบน้ำ เหื่อข้อยนะ เป็นคนเหื่อหลาย กินเผ็ดกินฮ้อนแหน่น้อยนึงเนี่ย แตกงาบโลด หมกถั่วใส่ ใส่น้ำ ตำ เผ็ดอะ คลิปนี้ก็จะขอจบลงเท่านี้แล้วทุกคน คลิปหน้าบ่าวต้องสิพามากินหยัง ฝากกดไลค์ กดแชร์ กดติดตามบ่าวต้องไว้แหน่เด้อ คลิปนี้ไปก่อน บันชวน สบายดี